깊은 숲속에 깊은 숲속에 웅달샘 털털이와 풍풍이가 살았어요. 아, 나는 샘물이 가득 차 있는 내가 너무 좋아. 어느 날 웅달샘 한 마리가 날아왔어요. 아, 목말라. 물 좀 먹어야지. 안 돼. 너에게 물을 줄 수 없어. 누가 원침부터 노래 부르래? 툴툴이는 크게 소리를 질렀어요. 아. 이리 와, 내 물을 마셔. 아침마다 노래 불러줘서 고마워. 둥달새는 풍뎅이의 샘물을 마음껏 마셨어요. 시간이 흘렀어요. 풍뎅이의 샘물은 동물들이 마셔 매일 새로운 물이 나왔지만 툴툴이의 샘물은 아무도 마시지 않아 점점 썩어갔어요. 아, 이게 무슨 냄새지? 가을이 돼서 낙엽이 쌓이고 통통이와 툴툴이의 연못에 쌓였어요. 그때 토끼가 나타났어요. 툴툴이는 토끼를 불렀어요. 토끼야, 이리 와서 이 낙엽을 치우고 물을 마셔줘. 싫어요. 엄마가 소금물 마시면 배탈 난다고 하셨어요. 토끼는 통통이의 위에 있는 낙엽을 치우고 물을 맛있게 마셨어요. 아, 내 물도 나눠줘야 됐는데 툴툴이는 깨끗한 샘물을 나눠주지 못한 것을 후회했답니다. 하나, 둘, 셋.